จ้าพี่น้อง มื้อนี้เปิ้นสิพาเฮ็ดอันก้อยหอยเชอรี่จ้ะ หอยเชอรี่ หอยปังนี่แหละ อันนี้เปิ้นขยำเกลืออันกับบักขามเปียกนะจ๊ะ กะมีบักนาว มีพริก มีแบบ มีตะไคร้ แล้วก็มีผักชีต้นหอม แล้วก็ผักชีใบเลื่อยจ้ะ แล้วก็มีผักกินกับ ก็มีใบผักอีเลิศ ใบชะพูจ้ะ แล้วก็อันต้นหอม เดี๋ยวมาเฮ็ดกันเลยเนาะจ้ะเนาะ จ้ะพี่น้อง เปิ้นสิใส่อันนี้ก่อนเด้อ พริกกับอันตะไคร้จ้ะ แล้วก็ แล้วก็หอยเลยจ้ะ บัดนี้เปิ้นใส่บักนาวจ้ะ ข้าวคั่วจ้ะ ข้าวคั่วแม่คั่วมาให้แต่บ้าน หอมๆ แล้วก็พริกแม่เฮือน บ่ใส่หลายดอกจ้ะ เพราะว่าเปรี้ยวใส่อัน อิหยังล่ะ พริกซอยไปนำเนาะ น้ำปลาจ้ะ โอ้ ผงชูรส ขอซิมกันด้วยค่ะ พอดีแล้ว วันนี้เปิ้นสิใส่ต้นหอมผักชีแล้วก็ผักชีใบเลื่อยเลยเด้อจ้ะ เสร็จแล้ว มาพี่น้อง เสร็จแล้วจ้ะ ผักหลายๆ ผักกับผักอันเอามาจากบ้านทั้งนั้นแหละจ้ะ วันนี้ลูกโดดจ้ะ เรียบร้อย